যাইতে পারতা না, যাইতে পারতা না কইছি, অনো জাগাত থাকো, জাগাত থাকো। কিতা লাগাইছো? হ্যাঁ, লাগাইছো কিতা? কইছি না অনো থাকতায়, হ্যাঁ? বালায় বালায় রাস্তা ছাড়ি দেও কইলাম না, কিন্তু বড় বড় অসুবিধা অইবো কইলাম। যাইতায় কই? হি? কুনু যাওয়া যাওয়ি নাই। অনো থাকি যাও কইলাম। এরে, এরে, এখন কিন্তু খবর আছে তুমার। কইলাম না চুপচাপ উবাইতায়। এরে, অনো জাগাত থাকো। আল্লাহ মালিক, বড় মুসিবতো মাঝে মাঝে আল্লায় ফালাইছইন। এই, আমি তো বাটি সিটি দিছি বেদিও ঘুরে। তুই তা করো না তুমরা। আজকে কুনুবায় যাইতে পারতায় না, অনো জাগাত আজকে আমি যাওয়া লাগবো আমার বন্ধুন্তর লগে, আমি আজকে পিকনিকো যাইতাম। আল্লাহর বাস্তে আজকের দিনটা তুমরা লগ ছাড়ি দেও। আমি তো কইছি, যাইবা, কুনু সমস্যা নাই। আজকে রাইত আমার ঘরো থাকবায়, সকালে উঠিয়া তুমি পিকনিকো যাও না, যেছানো যাও। জি না, তুমি আজকে আমার ঘরো থাকবায়, থাকিয়া এর বাদে যেনো যাও যাইবা। জি না, আমার ঘরো থাকবা। তোর কথা অইছে। এই মুখ বন্ধ করো। তোর ঘরো যাইতাম না, তোর ঘরো যাইতাম না। আমি বন্ধুন্তর ঘরো যাইমু, গিয়া ফাকাইমু। 3 দিন, 3 দিন সমান করা আছে। তুমার ঘরর কথা নি? হি? তুমার ঘরর কথা? তুমি কইবার অই যিবো। আল্লাহ মালিক, এই, আচ্ছা, আমার একটা কথা তুমরা সুন্দর পরিষ্কার ভাষায় আমার এখান কথা কও চাই। তুমরা দিও গিয়া চাইরায় এটা কিতা? হি, আমার ওখানটা বুঝাও চাই তুমরা। তুমরা কিতা খিয়াল? তুমরার নিয়ত কিতা, হি? পঞ্চাইতে বাটিয়া তুমারে 3 দিন, তুমারে 3 দিন দিছইন। একদিন আমারে ফিরি দিছইন। তার মানে আমি ফাকাইতাম। এবলা আমি একদিন, আমি যেছানো গিয়া ফাকাই, ইটা আমার ব্যক্তিগত বিষয়। ওখানটা লইয়া তুমরা লাগাইছো টানাটানি। আমি কেমনে দিকে ফিরে মরতাম, আমার ওখানটা কও চাই। তুমার কুনু হানো গিয়া মরার দরকার নাই। তুমি আমার লগে আমার ঘরো যাইবায়। এরে হুনো, পিকনিকো যাইতে আমি না করছি নি? যাইবায় বালা কথা। আজকে ইলিশ মাছ বাজছি। তুমারে ছাড়া কও চাইন আমার পেটো যাইবো নি ইলিশ মাছ? আমি তুমারে কত মায়া করি, তুমি ইখান বুঝো না? তুমারে ছাড়া আমি খাইমু কিলান? এরে, হুনো, আমি তুমারে ছাড়া কুনুদিন শুটকি তরকারি খাইছি নি কও চাই? তিন গাঁও মাগিয়া আমি বেগুন, জেঙ্গা, ফুরল, রামাই সবতা একখানো করিয়া লাবড়া শুটকি তরকারি রানছি। কিলাখান খাইমু তুমি কও, হ্যাঁ? সারাটা জীবন, সারাটা জীবন তুমি আমি একলগে খাইছি। আইজ কতটা দিন ধরি তুমি আমার লগে বইয়া খাও না। আজকে তুমার সপ্তার যেহেতু একদিন ছুটি আছে, তো অউ একটা দিন তুমি আমারে দিলাও না নে। খাইমু, খাইমু। ই ফেংস আমি কান্দা লাগতো নায়। তবে হুটকি শিরা বাই অইলে কিন্তু যে টেস্ট লাগে, হেব্বি মজা অয়। খাইমু, চিন্তা হোক। আর তুমি কিতা কইছো? ইলিশা তুমি বাজি করি বাড়ছাইরে আমি গিয়া খাইতাম। আও গুছুন খাইমু নে আমি। তুমি বাজি করিয়া মশলাপাতি লাগাইয়া তুমি গুড়িয়া রাখি দিও। খাইমু নে, খাইবার লাগি তো আর আর যার না। অন্তত কি আজকের দিনটা আল্লাহর ওয়াস্তে আমার ময়না অকল ছুটি খান দেও। কিতা কইলায় তুমি? তার মানে তুমি আমার লগে ইলিশ মাছ ভাজা দিয়া ভাত খাইতায় নায়? দূর হ, বেদিশা। খাইমু তো, আমি না করলাম নি? আমি একবার সুযোগ করি গিয়া খাইয়া আইমু নে। যাও। এরে, আর শুটকি তরকারি যে অত শখ করিয়া রানছি, ইগুন কে খাইতো? ওরে মাইলে নেউরি রে, আমি কইলাম তো শুটকি তরকারি মানে বাই অইলে খুব মজা লাগে, টেস্ট লাগবো। না থাকে। জি না। আর বাই অওয়ার দরকার নাই, তুমি অখন আমার লগে যাইবা। এই, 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 না, আমার লগে যাইবা। এই, এই, রাখো বে, রাখ। তোর গুষ্টি কিলাই হুটকি শিরার, গুষ্টি কিলাই তোর ইলিশ মাছ। আমার আত ছিড়ি ফালাই দিলা, মাইলে নেউরি। কি এক অবস্থা লাগাইছো তোমরা? বাড়িতে। না, আচ্ছা। আমার লগে আও। আমার লগে আও। আল্লাহ, খাইমু বে, হুটকি শিরা। না, অখন খাইমু বে। খবরদার, খবরদার, আর কুনু মাত মাততায় নায়। আসলে নানি, তুমি একজন নিষ্ঠুর মানুষ। আর নাইলে ই কথাখান মুখ দিয়া আয় কিলানি? কত শখ করি আমি ইলিশ মাছটা কিনছি, তাও ডিমওয়ালা, তুমার কত পছন্দের। আমি তুমারে লইয়া গরম গরম ভাত দি ইলিশ মাছ ভাজা দি খাইতাম, আশা করি আইলাম। আর তুমি তুমার বন্ধুন্তর লগে যাইতায় কি পিকনিকো? তুমার ভিতরে আসলে কুনু মায়া দয়া নাই, সব মায়া তুমার বন্ধুন্তর লাগি। আহা, ও মায়া রে, মায়া, মায়া। মায়া গেছে যদি দেখা যাইতো নায় নি। তে দেখলাম না আমার লাগি তুমার ভিতরে কতখান মায়া। আর তুমার ভিতরে দেখলাম না আমার লাগি কতখান মায়া। যে মায়া আমার বন্ধুন্তর লাগি। বুঝা যার আমার বন্ধুন্তরে আমি 6 দিন দেই সময়। আর তুমার তান দুইজনে নায় নি, আমি একদিন দেই, আধা দিন, আর আধা দিন। হ্যাঁ? মাইলে নেউরিন। তুমরা দুইজনে দেই আমি 6 দিন, আর আমার বন্ধুন্তরে একদিন দেই। আর কিতা করতাম কও চাই? অউ একদিনটা লইয়া তুমরা লাগাইছো টানাটানি, ছিড়ি ফালাই দিলে আমারে। অইছে, আর ছিড়াছিড়ি লাগতো নায়। অখন চুপচাপ আইও, গরম ভাত দিয়া শুটকি তরকারি খাইতে আলাদা একটা মজা, বুঝছো নি? তুমারে না লইয়া খাইলে আমার এ ভাত পেটো গিয়া হজম অইতো নায়। ও মোর গুলাপ জান, জানর জান, ফেরানোর আধা খান। তুমার হিসাবে জুরাত কররা। তুমার হুটকি তরকারি আমি খাইমু, খাইমু, খাইমু। ওয়াদা, তুমি হুটকি তরকারি রাখো, বাই অইলে খাইমু। ও সীমা, তুমার গেছে আমার জুরাত। তুমি আল্লাহর বাস্তে আজকের দিনটা নায় নি। ও তো আল্লাহ খান তুমিও ছাড় দিলাও। আমি তুমার মাছ গুলা নিছি, আমি খাইমু। একবার পেট ভরে। তুমার আল্লাহর দোয়াই লাগে। আমার লগে। খাড়াও, আমি কই, আমি কই। আচ্ছা, খাড়াও, আমি কই, আমি কই। খাইমু তো, আমি কই, খাইমু তো। ও খানি রে, ও খানি, খাইমু বে। ও বুয়া, ছাড়ো বে। মিজাজটা ওলা কর রে, মানষে কিতা কইবো? তো ইলিশ মাছর গুষ্টি কিলাই। খাইমু, খাইমু তো না করছি না আমি। দূর হ, তুমরা খাও, আমি খাইতাম না রে। যারে মাইলে নেওরা, মায়া কি জিনিস তুই বুঝলে না। বুঝবে একদিন, যেদিন আর আমারে দুনিয়াত পাইতে নায়, বুঝছো, সেদিন পস্তাইবে আমার লাগিয়া। মিজাজটা ওলা খারাপ অর। আফারে অনেক ছাড় দিছি। তানরে অত বুঝানির বাদে যখন তাইন বুঝইন না, আজকে এর বিহিত একটা অইবো। অয় তাইন আমরার লগে থাকতা, নাইলে তাইন একবারে তান ওই যে বাউতা জামাই, ওগুর গেছে যাইতা। তুমি নি বুঝাপড়া করতায়, হে? পিছনে বউত বুঝাপড়া করছো, তুমারে বালা করি চিনিলি। এই, বেয়াদবি না, বেয়াদবি না, মনের দিন দেখিস, দেখিস, হুরু মুখে বড় কথা কর। তুই আমারে কিতারে শাসাইতে? ও ভাইসাব, এ তো খারাপ কিচ্ছু কইছে না, এ তো বালাউ কর। তুমি যে কতখান, তুমার দৌড় কতখান, ইখান হে বালা করি বুঝিলিছে, আমিও বুঝিলিছি। মোল্লার দৌড় মসজিদ পর্যন্ত কেন বালা করি জানা অইগেছে, বুঝছো নি? তুমি আফা ইয়ারলে একেবারে বিলাই অই যাও। আর আফা যেবলা থাকইন না, এবলা পুরা বাঘ অই যাও। হুন মইনুদ্দিন, পিছনে যেতা দেখছস দেখছস, ইতা বউত ছাড় দিছলাম, এখন আর কুনু ছাড় নাই। আজকে আউকা তাইন, আজকে আইয়া হারলে হয় তাইন দুলাভাই লইয়া থাকতা, নাইলে আমরার লগে থাকতা, এর একটা বিহিত অইবো। শেষ বারর মতো সুযোগ দিলাম, দেখমু আইজকে কিতা করো, তো আর লাম্বা লাম্বা মাত বন্ধ অইযিবো। হুন, হুন বে মইনুদ্দিন, কিলা বেয়াদবর লাখান আমার লগে মাতের। আমি হুনরাম, তুমি হুনো, বুঝছো নি? তুমার যতখান হুনার হুনরায়, তবে হুনো ভাইসাব, আজকেও তুমার যা বেটাগিরি দেখানি দেখাইলিও আফার লগে। যুদি আজকে বেটাগিরি দেখাইতা পারো না চূড়ান্ত পর্যায়ে, তাইলে কিন্তু পরবর্তীতে আমরা আর তুমারে তালগাছ মানতাম না, বুঝছো নি? এখন বউত তুমারে মানরাম, বউত তুমারে সম্মান কররাম। এর বাদে অইলে আফার বিচার আমি করাত লাগি যিমু, ফাহিমে করাত লাগি যিবো, সুজা মাত। এখন যুদি বিচার করতা পারো করো, আর নাইলে তুমি সাইড লইলাও রে ভাই। আচ্ছা, আচ্ছা, ঠিক আছে। আজকে কইছি না নি এর একটা বিহিত করমু। বড় বইন তো, কুন্তা মাতরাম না, সম্মান দিরাম, ইজ্জত দিরাম, তাইনও বেশি বাড়ি গেছইন। আইজ তানরে খেও লাগাইমু। আর তানরে যুদি কুন্তা করতাম পারি না, ও দিদার আছে না? কিতা করবা? তার কোমর ভাঙ্গিয়া, ঠেং টুং ভাঙ্গিয়া, ই গাঁও থাকি বার আচ্ছা, দেখমুনে। বুঝছো নি? কি কোমর ভাঙরার ঘরো কোমর ভাঙরা দেখিলিমুনে। দেখবায় নে, দেখবায় নে তারে কে কিতা করতো পারে। ও ভাইসাব। তুই বিয়া করছইন গাঁওত। হুনো, আমি একটা জিনিস কই। ও আইজকে যা তুকুম তাকুম করার করিলাও। আইজকে যুদি খালি ফেইল মারো, তে আর কুনুদিন তুকুম তাকুম করিও না আমরার সামনে। ফাহিম, কইছি নু বেয়াদবি করতে না। অইছে তে, অইছে, বড় অইছো করি এবার গাছর গুটা অইও না। তুমারে তো সুযোগ দিতে দিতে 3 বছর ধরি সুযোগ দিরাম। এখন হুনো, তুমি যুদি আজকে কিচ্ছু করতায় না পারো আফার সম্বন্ধে, তাইলে আর তুমি মাথা গলে না, দেখি আমরা কিতা করি। আমি কিতা কইছি? কইলাম তো। তুমার কানো মাথাত রাখছি, তুমার কানো মাথাত রাখছি আমরা একটা কথা। বেশি মাত না, দেখো আমি কিতা করি। কইলাম। আউকা, আউকা। ঘরখান ছাড়। আল্লাহ, তুই ভাই, আমার ঘরখান ছাড়। বাবা, আব্বা। এই, এই, কিতা রে? এই, কোন আইলে ভাই তুমি? বাবা, বাবা, বাবা। এই, কত আইলায় তুমি, হ্যাঁ? তুই রাস্তার মাঝে আমার দৌড়ানি খান ফেলে দৌড়াইলায়। আব্বা, আর মাতিলাম নাই, আব্বা। দারুণ খানি, ও খানি রে। আমি তাইর মাছ বিরান খাইতাম করি, আমার ও সারা বন রাস্তা দৌড়াইয়া কুকুর আহান লইয়া আইছে একবারে আপনার গেছে। আমার দম বার করি দিছে দৌড়াইয়া। বাড়িত তো আইলা নানি দৌড়াইয়া। তে কিতার লাগি আমার ই দৌড়ানি খান ই দৌড়াদৌড়ি করার দরকারটা কিতা? কারণটা কিতা? ও আব্বা, আমি কইরাম, আমি কইরাম কিতা লাগি দৌড়ার। মাইলে নেউরিয়ে আমার লাগি বুলে ইলিশ মাছ তাই বাড়িছে। আমি ইলিশ মাছ বুলে আমি খাইতাম গি আব্বা। ইলিশ মাছ, ইলিশ মাছ কই তুই লইলা? আমি কুনতা বুঝলাম না। হ্যাঁ? বাপের গুতে ভাত তো এক বছরর মাঝে ইলিশ মাছ দেখছি না। ও আব্বা, ই কিতা কইন? তাই তো আমার দৌড়ার তো। ও বিরান মাছ ওখান খাওয়াইবা লাগি, আর এই বেটি, ইলিশ। এই, ইলিশ মাছ পাইলে কই তুই? ও যে এক মাত মাতলে তুই ইলিশ মাছ পাইছস? এই। আব্বা, তুমি ইতা বুঝতায় না। আজকে তানোর অফ ডে। তুমি কইলা নানি যাইবায় গি নানা বাড়ি। তা আমি বাড়িত একলা ডরাইমু। এর লাগি ইলিশ মাছর কথা কইয়া লই আইছি। মাইলে নেউরিলো, ইখান তো তুই এমনেও কইতে পারতে বুলে, "আব্বা বাড়িত থাকতা নায়, বাড়ি খালি, আমি ডরাইমু, বাড়িত আও।" কিতা বা তুমি কথা কইলা আইলা না নি? এ আব্বা, ইতা কিতা কইন? একজন মানুষ একলা, আমি থাকতাম, ইটা আমার নিয়ম। আর তাছাড়া আমার বউ তো আমারে ইলিশ মাছর কথা কইয়া হিকানো দরবার করিয়া, আতো ধরি টানাটানি করিয়া, উকাইয়া, চিল্লাইয়া, দৌড়াইয়া হেরান করার কি দরকারটা আছিল আব্বা? ও, ইটা কুনু দরকার আছিল নি? দরকার আছিল। নাইলে যাইবা গি হগুর বাড়ি। এর লাগি আমি লইয়া ও আব্বা, আমার দরকার আছে না নি, আমি ফুয়া খাইতাম, বন্ধু বান্ধবরে সময় দিতাম। আমি কি, আচ্ছা আব্বা, বিয়া দেবো আপনার, আমি কি তার সারাদিন রাইতে খালি বউর কান্দাত থাকলে অইবো নি আব্বা, আপনি আমার না, না, ইয়ান কি লইবো? বেটার তো বন্ধু বান্ধব আছে না, বেটা একটু বাগাইতো না। অইছে, অত মাতর দরকার নাই। এখন আব্বার মুখ থাকি তো হুনছো হাছা কথা। থাকবায় নি কও। না, আমি পারতাম নায়। আজকে আমার ছুটির দিন, আমার সব বন্ধুন্তে জানে। আমি তারারে অলরেডি কথা দিলাইছি যে আমি আজকে তারার গেছে যাইমু, তারারে সময় দিমু, তারার লগে আমি ফাকাইমু, ঘুরাইমু, খাইমু, আড্ডা দিমু। আমি যদি তুমাতানর লগে থাকি, অথবা আমার কথা রক্ষা না করি, আমার বন্ধুতে আমার লগ ছাড়ি দিবো। ও বা, সুন্দর কথা কইছো। তে এক কাম করো, একলা বাড়িত রে বা, আমার ফুরিরেও নেওগি লগে, তে তো আর কুনু অসুবিধা নাই, একলা বাড়িত ডরাইবো রে বা। অয়, অয়, আমার কুনু সমস্যা নাই, আমার কুনু আপত্তি নাই, আমারে তুমার লগে নেওগি। তুমার আপত্তি না থাকলে, সোনার চান, আমার আপত্তি আছে। ছি, ছি, ছি। এগুনা, দুগুনা, তিনগুনা, সাত। সাত বেটার লগে এক বেটি। আচ্ছা, মানষে দেখলে কিতা কইবো, কও চাই? তুমার একটা আকল নাই? তুমি ভাত খাও, তুমার একটা জ্ঞান আছে না, না? যদি মানষে দেখে তে আরো কুন বদনাম রটিবো, আজকাল দেখা যাইবো আমার ইজ্জত লইয়া টানাটানি পড়ছে। না পারমু আমি মুখ দেখাইতাম, না পারবা আব্বায় মুখ দেখাইতা। আচ্ছা, কও চাই, তুমি কিলা কইলে আমার লগে যাইতা? ও বেটা, তে অখন কিতা করা যায়, কও চাই? আমিও যাইতাম তারার নানা বাড়িত, ফুরিগুরে একলা বাড়িত থইয়া যাইতাম নি? বাবা, খারাপ কথা। আপনে আপনার হউর বাড়ি যাইতা? আচ্ছা, আব্বা, আপনে কিতা হের মরা মুখ দেখা দিতা নি? না বেটা। হের দরজা দিতা নি? না, না। কালকে গেলে কুনু সমস্যা অইবো নি? না, সমস্যা অইতো না। ও আব্বা, কত সুন্দর সিস্টেম, কত সুন্দর একটা মানে সুযোগ আইছে আর। আব্বা, আমি কাইল তনে একটানা 3 দিন আমি আপনার বাড়িত থাকমু। আপনে যাইন না, ধীরে ধীরে। আপনেও থাকিও একটানা 3 দিন। কুনু সমস্যা? আব্বা, আজকেও যাইবা। তুমি আজকে থাকবা। এই, আব্বা, ওসব মুরব্বিয়ানা করি না। আমার লগে বেয়াদবি করতে হবে না। আব্বা, কই না, ইমার্জেন্সি দরকার, যাইতে অইবো। আব্বা, আপনে কউক্কা বুলে কালকে গেলে অইবো। না, আব্বা, কই ইমার্জেন্সি দরকার তুমার। না, আব্বা, আপনার ইমার্জেন্সি না তো, আমি যাবো, যাবো। হেই, এরা আমার মাথা নষ্ট করি ফালাই দিবা, আমি কুনতা বুঝি না। আমার ইমার্জেন্সি কি কিতা আমি ইগু বুঝরাম। তবে রে বাবা, আমি যাইতাম অইবো আমার। ইনো একটা জরুরি দরকার। ও আব্বা, আপনে তো যাইবা, আমি না করছি না আব্বা, কউক্কা চাইন। আপনে কাইল যাউক্কা, ধীরে স্থিরে শান্তিভাবে যাউক্কা। কিন্তু আমি নু আব্বা বন্ধুর কথা দিলাইছি। আমি না গেলে নু শালো, ইটা তো বুঝইন না নি, সমবয়সী। কইবো মা উগা খানা আব্বা, আমি যাওয়াই লাগবো আজকে। ইস, আচ্ছা রে বাবা, যাওগি তুমি। এ বেটি, যা, বেটারে লইয়া গিয়া ঘরো যেতা আছে খানি উনি দে। আচ্ছা রে বাবা, আমি কালকেউ যাইমুনে, যাওগি তুমি আজকে। মাইলে নেওড়ার মাইলে নেওড়া, তোর আজকে বন্ধুত্বর লগে যাওয়াও লাগবো না নি? আমার আব্বারে দিল না নানা বাড়ি যাইবার লাগি। আও, ফুটি মাছ চচ্চড়ি করছি, অগুন দি ভাত দিমু তুমারে। অল্লা তো খাটা গলাত লাগি যাও। আব্বা, দেখছইন নি? কত বড় বেইমান নি আব্বা, সারা বন আইছে আর মাইকিং করছে আর আমারে ধরিছে ইলিশ ভাজি, ইলিশ ভাজি। অখন কিতা কর, ফুটি মাছ আমার লাগি তাই কিতা করছে, চচ্চড়ি করছে। বান লাগাই মারতাম কথা। আচ্ছা, আও, আও। আচ্ছা রে বাবা, যাও, কি করো? যাও, চাইরটা খাইলাও, আমি যাইতাম আর অখন, আমার মানষে বার্তা আমার লাগি। যাও, করে যাও। আপনি খাইবেন, খাইবেন। আমি খাইয়া আসছি, তুমি যাওগি, যাও। মাইলে নেওড়া, মাইলে নেওড়া। মায়া জিনিসটা হে বুঝে না, অত মায়া করি, তাইও কত মায়া করে, আমিও কত মায়া করি। বাবা, আমার খারাপ। কই গেছলা? গেছলাম এখন। হ্যাঁ? আইজ তুমার লগে বুঝাপড়া আছে। হুন রে বা, মাথা এমনেও গরম, অখন বুঝাপড়া করার সময় নায়, অন্য সময় করিস। আমি যেখান কইছি অখান। ও মাই, তুই দেখি চোখ রাঙাইয়া মাতস বে। কিছু বুঝলাম না, কিতা অইছে তুমরা? কিতা না অইতো? তুমারে যে অত তরে বুঝাই, ই বারোটা ইগুর লগ ছাড়তায়। তুমি কিতা করতায়? তুমি আমরার লগে থাকতায় না হগুর লগে থাকতায়? এক সিদ্ধান্ত দিবায়। হুন রে বা, সবতার বাদে আমার জামাই, আমি ফালাইতাম পারমু নি। ই বেটিন্তর জামাই, ছায়ার তল অইলো সবচেয়ে বড় জাগা। অগু জামাই নি, অগু জামাই নি, অউ বারোটা অগু তুমার জামাই নি। থাক রে বা, বারোটা থাক, দিশাটা থাক, মাথার উপরে তো ছাতা আছে রে বা, কিতা লাগি তুই এ বেজাল করতে করতায়? বউত ছাড় দিছি তুমারে, আর ছাড় নাই। আমি বড় ভাই, আমার দিও ভাই আমারে ইজ্জত দের না একমাত্র তুমার কারণে। ইগুর বুঝাপড়া আজকে করাউ লাগবো। হয় তুমি হগুর লগে থাকতায়, নাইলে আমরার লগে থাকতায়। অয় আপা। কিতা অয়? তারেক ভাই সাবে যেখান কইছইন না, একেবারে হাছা কথা কইছইন। কোন রে বা? ও আমারে হুনাহুনি দিও না, সুজা মাত। তুমি এখান কথা কইলাও, দুলাভাইরে লইয়া তুমি ই বাড়ি ছাড়িয়া কুনদিন যাইতায়? আর নাইলে তুমি দুলাভাইরে লইয়াও বাড়িত থাকো, আমরারে বিদায় দিলাও, বাড়ি থাকি যাইগিয়া। ও কি জাতো? ইতা গেদারিং বালা লাগে না, নু কইলাম। কি জাতর মাতো? আমি নু কইলাম বালা লাগে না, কুনদিন যাইবা এখানতা কইলাও। আমরা ইতা পাররাম না। না সমাজো মুখ দেখাইতাম পাররাম না, তুমি আমরার ঘরো শান্তি দিরায়। এক তো একেবারে তো তুমি উঠি পড়ি লাগছো। এই, তুমরা ভাইয়াইন না আর কুনতা? না, ভাইয়াইন নায়, বউত সহ্য করছি। তোর আমি কিতা করতা? তুমি বাড়ি থাকি যাইতায় কি, তুমার বেটাগুরে লইয়া, আর নাইলে আমরার বাড়িত থাকতে দিতায়। কুনতা? আচ্ছা, আমি বুঝিয়া তোরে কইতাম অইবো, অখন তো কইতে পারতাম নায়। বুঝতায়, বুঝাবুঝির কিতা আছে, হি? অউ বাড়ি থাকি একদিন, অউ বাড়ি থাকি একদিন, ই বেটার লগ ছাড়ো, ছাড়িয়া আমরারে কও, আমরা দেশে এক জাগাত দেখিয়া দিমু তুমারে বিয়া। ঠিকউ তো, ফাইমে তো ঠিক কথাউ কইছে। কাম করে না, কাজ করে না, ই বেটার মাঝে কিতা পাইছো? কও চাই, হি? এক জেরা ইজ্জত আছে গাউর মাঝে, তুমার কারণে আমরা কেউ মুখ দেখাইতাম পাররাম না। আর অউ বেটা এগু অগুর লাগি, হগুর থাকে একদিন, অনো আয় একদিন, ইতা অইতো নায়। আজকে এর একটা ডিসিশন নেওয়াউ লাগবো। তুমি কিতা করতায় কও, আমরার লগে থাকতায় না হগুর লগে যাইতায়? তারেক, খবরদার কইলাম, খবরদার আর জেরাইয়া মাতিস না। দিন দিন দেখি তুমরা এক অগুর সাহস কি বাড়া বাড়ছে, কিতা মনো করস, হে? মাতি না দেখিয়া, বেশি মায়া করিয়া দেখিয়া। তুমরারে কওয়া লাগবো নি সবতা আমার? তুমরারে কইয়া করা লাগবো নি? আমি কিতা করমু না করমু, ইটা অইলো আমার ব্যাপার। তুমিতাইন নেতাগিরি দেখাইও না আমার সামনে, কইয়া দিলাম। অউ, আমি হুরু নায় তুমার তানর, বড় বইন। ওগো, খাড়াও। ই যে শাসন কররা, এখন আর আমরার পাতাই খুলর না। এখন তারেক বড় অইছে, ফাহিমও বড় অইছে, মইনও বড় অইছে। আর তুমি যেতা মন ধরে অতা করবায়, আর আমরা মনো করো সবতা মুখ বুজিয়া সহ্য করমু, ইলা কুনতা নায়। এই, আমি যেতা মনে চায় কিতা করছি? কিতা না কররায় তুমি কও? ওগো হুনো, এখন আমরা ফিডার খাই না, বুঝছো নি? এখন আমরা গাঁও গ্রামের চলিয়া চলি, আমরা এখন বড় অইছি, উপযুক্ত বয়স্ক আমরা, বুঝছো নি? তুমি যেতা মনে কয় করবায়, আর অতা আমরা বুঝিয়া লইলিমু। আমি কিতা যেতা মনে করলাম, অখান তুমরা কও। আপা হুনো, তুমার কিতা ভাইয়াইন্তর প্রতি কুনু মায়া দয়া নাই নি? অউ যে বড় ভাইসাব, দুই দিন পরে যুদি বিয়া শাদির এক আলাপ অয়, ইতা যুদি দেখে কেউ কইন্যা দিব নি? কইবা নি? কইন্যা দিব নি? কইন্যা দিব? এই, মইনুদ্দিন, খাড়া, খাড়া বাবা, কইন্যা দিব নি আমার অখানটা বুঝাও, যেছা কি কইবো বলে মাই। কইন্যাখান বাদ দে রে বাবা, তুই কইন্যাখান বাদ দে। তাইন যুদি আমরারে ভাইয়াইন মনো করতা, তে তো আমরার ইজ্জতর বাদি তান খেয়াল থাকলো নে। তাইন যেতা মন ধরে ইতা করলা না নে। তুমি বেটাইগুলি বাড়ি আছে, আমি ঘর এখান রাখিয়া থাকো না কিতা লাগি? আমার অখানটা বুঝাও। এই, তুমরা তো বিয়া শাদি করছো না, এমন না যে বউগিনি আছে যে আমিও আলাদা বাসাত থাকা লাগবো। তুমরা আমরা বিয়া শাদি করতে দিরায় নি তুমি। আমি কিতা করলাম? আমি তো কিচ্ছু ঠিক বেটাইগুলি ঘরো থাকে, এগুলো তো কোন কোন কাম করে কই না তো নাই। আমরারে কাপড় পিন্দি আটার জোটা দাও। আচ্ছা, আমি আমার জামাই লইয়া গেলে কি তুমরা শান্তি নি? আমরা শান্তি অইমু, আর জামাই কেনে? তুমি যুদি ভাইয়াইন লইয়া থাকতে চাও, এগুলো ছাড়তে অইবো। না রে ভাই, আমি জামাই ছাড়তাম না। তাইলে তুমি আমার জামাই। আচ্ছা, তুমি হুনো। তুমি এক কাম করো, আফারে লইয়া যাও এখন। আফারে লইয়া যাও, গিয়াও দিদার, সীমার বাপ, সীমার বাপর লগে তুমি একটু বুঝাপড়া করিও। যাও। ও মা, এনে বুঝাপড়া। যাও তুমি, তুমি তো, বাজাও, বাজাও, বাজাও। মইনুদ্দিন। বাজাও। আফা। মইনুদ্দিন, তবে, যাও, যাও, যাও। বেশি কথা তুমি। কইছে এটাই তুমি। এই, উবা, চোখ রাখে মাতিস না, কার লগে মাতো? বালা হই। হুন, দুদিনের ফয়সালা অয় না। সুজা মাত। সুজা মাত, আফারে ই ঘরো রাখতাম নায়। দরকার ধরে আফা দুলাভাইরে বার করিয়া দিলে, ইমু আনমারি তারারে ঘরে দিয়ে। সুজা মাত। ওঠো। আরে! দেখলাম চুরর লাখান বাড়াইরায়। যেমন আমি হাউক মারলাম, কুতকুত খেলাত লাগি গেলায়। আল্লাহ মালিক, কুতকুত খেলতে অইলে আগে ধ্যান ধরইন, ঘর আখানি লাগে, ঘরর মাপ লওয়া লাগে, আগে একবার খেলিয়া ট্রাই করা লাগে, বাদে কুতকুত খেলা সবটা জোগাড় করা লাগে। মনো অয় আমি আর খেলছি উলছি না জিন্দেগিতে কুতকুত, আমারে তাইন হিকাইবা, ঘর ছাড়া, বাড়ি ছাড়া, হকলতা তাইন খেলিলাইরা কুতকুত। আচ্ছা, তুমি যে এখান কথা কইলায় যে কুতকুত খেলা ইলা খেলাইন না। আচ্ছা, কুতকুত খেলা কিলা খেলাইন? অখানটা তুমি আমারে দেখাও চাই খেলিয়া। জি না, আমার খেলার অত শখ লাগছে না। আর হুনো, যাইতায় বারাইয়া, সুন্দর করি কইয়া যাও না কেনে। এমনেও তো যাইতে দিমু, আমি কিতা তুমারে বাইন্দা রাখি দিমু নি? আব্বা বাড়িত আছইন, তুমারে আমি আটকাই কিতা করতাম? ই চুরর লাখান যাও কেনে? না, না, চুরর লাখান যাইন না, ঠিক আছে। আমি যাইমু নে সাউদর লাখান, আমি কইয়া অইয়া যাইমু নে। কিন্তু কুতকুত খেলাইন কিলা, অখানটা তুমি আমারে দেখাও চাই। আরে জ্বালা রে, কুতকুত কিলা খেলাইন অকটা দেখতায় নি। আচ্ছা, দেখাইরাম। হুনো, কইয়া দিরাম, দেখাইতে পারতাম না। কুতকুত খেলতে অইলে আগে নয়টা ঘর বানানি লাগে। কয়টা? নয়টা। আচ্ছা। একটা চাক্কি লাগে। বুঝছো নি? অউ চাক্কি অগু ফালাইবা। ফালাইলাম। ফালানির পরে তুমি কুত, কুত, কুত কইয়া নয় ঘর যেটা অটাত গিয়া ফাড়া মারবা, ফাড়া মারিয়া থামাইবা। তারপরে আবার ঠাক অইবা। অকটা অইছে কুতকুত খেলা। এরপরে যদি দাগো পড়ে শেষ অইযিবা। রাখ তোর কুতকুত খেলা। ইয়া সুবহান, ঘর আখো, চাক্কো টানো, কুতকুত করো, দৌড়ো, দাগো পড়লে শেষ। অত কিচ্ছা কাহিনী করার আমার সময় নাই। আমি মনো করছি কুতকুত অউ এমনেউ মনো লয়, খালি অগুলা, খালি অগুলা। ও খালি খালি, এর লাগি আমি নিজে ট্রাই করছি। বন্ধ করো। By, by, by শুরু করলে আর বন্ধ অয় না। হাছা কথাখান কইলাম। যাইতায় আছলায় কই। মিছা মাত জানো আমি হুনতাম পারি না। কই যাইতায় আছলায়? হাছা কথা কইতাম। অয়। আমার একটা শার্ট আর লুঙ্গি বড়গুর ঘরো রইছে। তুমার ঘর দেখিয়া আইয়া আমার একটা গেঞ্জিও নাই, কুনু কাপড়ও নাই। অইতে আর আগলস আগলস দিয়া নাই, আমার কাপড় কুনটা লইয়া আই। আর কিচ্ছু না, আর কিচ্ছু না, খালি গিয়া কাপড়। কনো যাইতায়? কনো যাইতায়? কুনু ফাংশনো যাইতায়? না কুনু বিয়াত যাইতায়? যে সিনেমা করা লাগে, যেগুন আছো নানি, অগুনতেও তুমারে সুন্দর লাগে। তুমি যে দিদার, হকলে তুমারে চিনে। ই হ্যান্ডসাম অইয়া যাওয়ার কুনু দরকার নাই। যে লেবাস আছে, অউ লেবাস পিন্দিয়া যাইবা। আর আমার ঘরো কাপড় থাকবো কিলান? টান তো হনো, হিনো তো কুনু টান নাই, কারণ তো নামের বিয়া করছো, খালি কুনু মতে আইতায় আর যাইতায়। আচ্ছা রে বুয়া, আমার একটা কথা কই। ইও তো টান টান মাতছ নে। আমার লগে সুন্দর করি মাতে, মুলায়েম ভাষায় মাতে, মায়া করি মাতে, ভালোবাসার সুরে ডাকতে। এক বিয়াতি বেটা অইলে মধুর সুরে মাতা যায়, দুই বিয়াতি বেটাইন্তরে উঠতে একটা বইতে একটা দিতা। যাও। আমার বউ আছে, তুই তো জানোস বালা ঠিক আছে। তুই ইটা জানিয়া হুনিয়া কেনে আমারে তুই টেকরাইতে আর খোঁচাইতে, আমারে খুঁচা মারতে খোঁচা। তো সারা জিন্দেগি অতিতা তিতা মাত হুনা লাগবো। আর তোর গেছে তো আইলাম, তোরে আনলাম তো। কেউ শুনের না। তোরে তো বিয়া করি আনছি, এতটা শান্তি লাগে, আরামও লাগে। এতটা দেরি মায়া পাইবা লাগে। তুই যদি লাই না আর অশান্তি দেস। আচ্ছা, কও চাই, আমি কই যাইতাম? আর কার গেছে যাইতাম? আমার দুই বউ, আমার কত সুখর কপাল তা তো আছিল। ই দেখি আর সুখর কপাল আমি আরো কাকই দি খাউজানি লাগবে আরো আমার। খাউজানি বাড়াইছি নি তো রাখলে। আচ্ছা যা, যাইতাম নায়, মানছি। ফাওয়া তাটাইয়া ঘরো গিয়া বইমু এবলা। আয় আল্লার বাস্তে গো বউ, আমার একটা ভাত খান দিলা, একটা ভাত খাইলাই আমি। আর এক্সট্রা কিচ্ছু মাতিস না, আমিও এক্সট্রা কিচ্ছু করতাম নায়। সুন্দর? কিতা? ওলান হেজা বাড়া বাড়ছে নি? অনু ছয়টা ডিমওয়ালা ফুটি মাছ দি ভাত দিলাম, তেল জ্বালাইয়া খাইলা, এখন আবার আমি ভাত কই থাকি দিতাম? অতখান গেইও না, কই দিতে যাও। ভাত? ইয়া আল্লাহ, দেখ রে বউ, হায় রে হায়। আমার আসলে, আমি না চিন্তা করি পাই না, আমি আসলে মন ভুলা মানুষ, যদি খাই হইয়া ফাউরি গেছি। ছয়টা ডিমওয়ালা ফুটি দিছো, আমি পেট ভরি ভাত খাইছি, খাই হইয়া। কবি, হাতরা বাহুলি দেন আনছস না, গেরান করে। রে বউ, গেরান বেশি, হাত উঙ্গিলে কইতে পারলাম না, আমি ভাত খাইছি। একবার তো মনে চায় না তোমার লগে সুন্দর করি মাততাম। গের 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 করে আমার মনের ভিতরে তোমার লাগি। একবার আসো। কিতা লাগি? আয়, আমার আমি এখন যাইতাম না। আচ্ছা, আয় করো, দরকার আছে। দরকার কিতা? আচ্ছা, আয় করো। দেখি। আচ্ছা, আয় করো, দরকার আছে। এখন বড় হয়ে গেছে, নিজরে বড় মনে করতায় এখন। আমরা বড় হইছি। ওই রে ভাই, আইন, সব তো আমি বুঝলাম। ইজ্জত লইয়া তো চলা লাগবো, ইজ্জত লইয়া তো চলা লাগবো। এমন কিতা বেজ্জত? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তাহলে তো একটু খাড়াও, আপনার লগে আমার বুঝাপড়া আছে। আমার লগে আবার বুঝাপড়া কিতা? কিতা গো মাই, বালা আছো? কিলা বালা থাকতাম কইন চাই? আপনার ফুড়ি আমারে বালা থাকতে দেন নি, হ্যাঁ? ই কিতা মাতো, আমি কুনতা বুঝলাম না। আমার ফুড়িয়ে আবার কিতা করলো? কিতা না করছে আপনার ফুড়িয়ে, কিতা না করছে? হ্যাঁ? কুনতা বুঝলাম না। ও, আচ্ছা বুঝছি, ঘরো মনে কয় বেজাল অইছে। কিতা অইছে গো মাই, কও চাই। আমারে সাথেই খাইলো একবারে। কিতা বেটি, কিতা ব্যাপার, কও চাই। আপনে শান্তিতে নাই, আমরা কিতা শান্তিতে আছি নি? আপনার ফুড়ি তো গছাইয়া দিয়া আপনে শান্তিতে আছইন। এমন এক ফুড়ি আপনে গছাইয়া দিছইন নি, কেউরে শান্তি থাকতে দেন না আমরারে। পঞ্চাইতে বিচার করিয়া আমারে 3 দিন, তাইরে 3 দিন দিলা, তাইও আমার 3 দিন আইয়াও বাঘ বুয়ায়। কইন চাই, ইটা কিতা বিবেকর কাম করে নি, হ্যাঁ? ইয়া আল্লাহ, আল্লাহ, আল্লাহ। ও ওলা অবস্থা নি? অখন কিতা করতাম গো মাই, কও চাই, কিতা করতাম আমি? ইগুরে লইয়া আমি বড় ঠেকা ঠেকছি। আচ্ছা, ও একটা জিনিস করে নি কও চাই তোমার লগে মিলেমিশে খাইতো, আমি তো সব সময় তাইরে বুঝাইয়া কই। ইতা করে কিতার লাগি আমি নিজেও তো বুঝি না। বুঝাউক্কা, আপনেও বুঝাইতে অইবো, কারণ ফুড়ি আপনার, গাঁওয়ালায় তো বুঝাইলে অইতো নায়। আর যদি বুঝাইতা পারইন না, ইলাখান আতাল জাতাল করে, তাইলে আপনার ফুড়ির এক হাত আর দিদারর এক হাত, দুই হাত কাটিয়া লইয়া যাইমুগি। না রে পুত, না রে পুত, ইতা পারে না। এ রে, রাগ গুসা হারাম রে বা, রাগ কইরো না রে বা। রাগ কইরা কুন সময় কিতা করবা আর অঘটন ঘটাইলিবা। আমি বুঝাইমু নে, আমি বুঝাইমু নে। ও তো একটু আগে, ও একটু আগে দিদারে লইয়া দৌড়িয়া আমার বাড়ি বাড়ি দিকে আমাই। কই থাকি গেছে জানোইন নি? আমার লগে বেজাল করিয়া আউ তারা জামাই বউ দৌড়িয়া বারইয়া গেছইন। আপনার বাড়িত বুলে ইলিশা মাছ বিরান করিয়া রানছে আপনার ফুড়িয়ে, অগুন খাওয়ানির লাগি পাগল অই গেছে। আস্তাগফিরুল্লাহ, ইতা কিতা মাতো তুমি? ই বছরর মাঝে তো আমার বাড়িত কুনু ইলিশ মাছ আইছে না। ও দেখউক্কা আপনে, হি? ও যেন বেইমানি, বাটপারি, আতাল জাতাল কিতার লাগি, হি? তাইর কিতা সমস্যা আমারে কইন চাই? আমি তো সবতার বাদে বড় বউ, হ্যাঁ? তাই উরু বউ। তাই যদি মানিয়া নেয় না, তে আমি মানিয়া নিতাম কিলাখান আপনে খাড়াও, কইন? মাতিও না। ইতা কৃষ্ণলীলা আর সহ্য না তালই সাব। মাথার মানে কিতা কইতাম, রগ এক সামনেও ছিড়ি গেছে। কিতা করমু না করমু, ইতা মানে মাথায় কাম করের না। বালায় বালায় আপনারে কইরাম, যদি সম্পর্ক বালা রাখতা চাইন, তাইলে ঠিক করি লউক্কা আপনার ফুড়িরে। আর যদি ঠিক করতা পারইন না, আমি কিতা করমু আমি নিজেও জানি না। আমি ইজ্জত লইয়া ই গাঁওত থাকি, খালি আমি নায়, আমার দুই ভাইও ইজ্জত লইয়া ই গাঁওত থাকে। আর মানষে আমরার বাড়ি আঙ্গুল তুলা দিয়া কথা কইবো, আর আমরা সহ্য করিলিমু, ইতা মানিয়া নিতাম না। আচ্ছা রে বাবা, বাবা, রাগ গুসা খান কইরো না। আমি যেলা পারি বাড়িত গিয়া বুঝাইমু নে। হয়তো কিবা তাইর একদিন নাইলে আমার একদিন। তুমি রাগ গুসা কইরো না রে পুত, রাগ গুসা নু কইলাম বেটা হারাম। কুন সময় রাগ উঠবার কিতা করিলিবায়, হেসকাল অউ অবস্থাইবায়। আমার ইগু বুঝের না রে বা, আমি কম বুঝাইনি মনো করো। কইছি দুইওগু নিজর বইনর লাখান মিল্লা চলো, আর কিতা কইতাম রে পুত আমি কও চাই। জি অয়, জি অয়, কইরাম তো বুঝাউক্কা, বুঝাউক্কা, বালা করি বুঝাউক্কা। বুঝ মানলে তো আলহামদুলিল্লাহ, আর যদি বুঝ না মানে, আমি আমার ডিসিশন লইলিছি। আমি ই গাঁওত চলা লাগবো কাপড় ফিন্দিয়া। আমার কাপড় ফিন্দা না ফিন্দা যদি সমান অই যায়, আমি কিতা করমু বুঝরা তো। হুনউক্কা, আপনার ফুড়িয়ে যে তাল লাগাইছে নানি, এনো মার্ডার করাইয়া ছাড়বো। আপনার ফুড়িরে বালা মানষর লাখান বুঝাইয়া দেউক্কা, বালা অইয়া চলতো করিয়া। নাইলে কিন্তু মার্ডার খারাপি অইবো। আমার কুনু দায়বদ্ধতা নাই, আমি কিন্তু ইতাত যাইতাম নায়, মনো রাখইন জানু, হে। তাইর খাইছলতে তাই ই দুর্ঘটনা ঘটাইলো, ইবার দুর্ঘটনার খেসারত তাইও দিবো। না, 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 ইতা কুন্তা অইতো নায়। এরে হুনো, ইতা মাত মাতিও না, ইতা কিতা মাত মাতো, আমি কিতা বুঝছি না। আমি অখনো বাড়িত যাইরাম, অখনো বাড়িত গিয়া আমি বুঝাইরাম তাইরে, তারেও বুঝাইরাম যদি পাইলাই আমি। আর হুনো রে বা, তারে ইতা মাত মাতিও না রে বা, আমি অখন গিয়া তাইরে বুঝাইরাম, আর ইতা অইতো না কুনুদিন। আপনার দামান্দরে আপনার ফুড়িরে কইন জানু, বুঝছইন নি? আমার তিন ভাই যদি খেপি যাইন না নি তে গাঁওত আর শান্তি থাকবা না। মাতিও না রে বা, আমি অখন যাইরাম। বালা করি বুঝাইন জানু, আর একটা কথা হুনিয়া যাউক্কা। ইলা এক বইন নায়, ইলা যদি 10 বইন থাকে, বওয়াইয়া খাওয়ার মতন আমরার ভাইয়াইন্তর তৌফিক আছে। বুঝছি রে বা, তারে জবো করমু, আর তুমার ফুড়ি মনো করো নি ছাড় দিলাইমু। দুইওগুরে জবো করিয়া বাদে যেতা অইতো। আচ্ছা, আফা, হুনো রে, যাও, গিয়া বুঝাও। কাটার কথা কইছো রে বা। খবরদার, আতুত কাটিও না রে বা। আমি যদি আমার বুঝ পাইলাই, আমি তো আর পাগল নায়, আত কাটতাম। আচ্ছা, আমি যদি আমার বুঝ পাইলাই, আর সমস্যা নাই, যাও। আচ্ছা, আচ্ছা, আমি যাইরাম, বুঝাইরাম গিয়া, বুঝাইলাম। দুলাভাই, ও দুলাভাই, এ দুলাভাই, দুলাভাই, এ দুলাভাই, ও দুলাভাই। কিতা রে? আমার হালার গুষ্টি, হাবি গুষ্টি। ই আর পরে ইয়া হাউকে গেছিলে, কিতা লাগে কোথায়? লাঠি সোটা কিতা লাগে? হেই, বাইর যাও। ওই, ওই, ও লাঠি সোটা লইয়া আইছি। আফায় পাঠাইছে। তুমারে লইয়া আমরার লগে যাইতাম। আইও। নও চাই এবলা। দেখো আমার বুড়বক হালাইন্তর কারবার দেখো। আমারে নিতায়। এর লাগি কিতা লাঠি সোটা লইয়া, কিতা সিকিউরিটি লাখান আমার লইয়া গিয়া যাওয়া লাগবো নি তুমার আফার গেছে? আমারে কইলে তো আমি এমনেউ যাইমু। লাঠি সোটার দরকার কিতা, হে? আচ্ছা, ভদ্র মাইনষর বাড়িত কিলা আইন, ইতা কিতা আপনারা জানইন না নি? ও যে লাঠি সোটা লইয়া আইছইন, লাগের নু কুনখানো মাইর করাত আইছইন? ওই, ওই, মনে করিলাম মাইর করাত আইছি। আফায় কইয়া দিছইন, সুজা আঙ্গুলে যখন ঘি উঠে না, তে আঙ্গুল বেঁকা করতাম। ও আঙ্গুল বেঁকা করার লাগি আর কি অগু। না, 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 না। ইখানো আবার লাঠি সোটার দরকার কিতা, মাইর? কিচ্ছু দরকার নাই। তুমি ঘরো যাও, আমি আমার হালাইন্তরে বাড়িত পৌঁছাইয়া, সুন্দর করি বওয়াইয়া, সাবু ভাত খাওয়াইয়া, ঘুম পাড়াইয়া নিয়া যাও। আরে, জাগাত উবাও। যাও। বাবা সাব, হালাইন্তে এখন পিটারাইন না। হ্যাঁ? যে হালাইন্তরে ঘুম পাতিয়া নিয়া আইতা। বুঝছো নি? হালাইন কিন্তু এখন ঘুমানো দিও নাই। চুপচাপ আইও। চুপচাপ আইও। এই, এই, ভাই, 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 তোর আল্লাহ দোহাই, ভাই, ভাই, সুধা ভাই, তুই আমারে মারিস না রে, ভাই, আমি যাইমু তো, এই মারলে তো তোর বইন তো লাড়ি দিব। ঘুমানো দিবা। ও, যাই, ও। অনো। ঘুমানো দিবা। বিয়া করছো, হি? এতে কি গুন্ডাইন্তর বংশ? এই, বাড়ি মাতিস না কইছি নু। ও, সোনা মাই গো মাই। ঘুমানো দিবা। ও, ও, যাইমু, ভাই, ভাই, ও, যাইমু, মারিস না, ভাই, ভাই, তোর আল্লাহ দোহাই, যাইমু। ও, বইন, তুই মারিস না, ভাই, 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 লাই, লাই। বেটারে বিয়া করছি না, বেটারে বিয়া করছি, তার সামনে তার দুই হালায় আমারে কুদাইলায়, কুত্তা মাতে না। তুই দারোগা বেটির ভাই। কুদাইছি। গেলা বুঝাইলা। আবার তো লাঠি চালান দিছি না, বুঝছো নি? ভাই, তোর আল্লাহ দোহাই। আমার তো টাকা আরে, ভাই, ভাই। চুপচাপ কইলাম, বাড়ি খানো যাইও গিয়া, আধা ঘন্টার ভিতরে। ওই। নাইলে কিন্তু যাই, যাই। এই, পোস্টমর্টম করমু আইয়া না অইলে। আরে বেটি, এই, এই, আরে বেটি, এই, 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 মনুদ্দিন, মনুদ্দিন, মনুদ্দিন। তুমি যদি আরক দিন হালা দুলাভাইর মাঝখানো আইবায়, জানি? তো সুজা কইলাম এরে, একেবারে টুকরা টুকরা গেলে না? সালো দিলে ভাই, বড় দিন, ভাই, ভাই, শুটকি বানাই দিমু। মাথার বাসা মিজি বেরে ভাই। চিনো না মইনুদ্দিন কি না, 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 জিনিস? যা, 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 আমি পয়সা দিমু, আমি পয়সা দিমু, ভাই, পয়সা দিমু, ভাই, পয়সা দিমু। মাথার বাসা, এই, কি মাগো? 20 মিনিট, 20 মিনিট, 20 মিনিট ভিতরে আমি আইলাম। 21 মিনিট। না, না, অইতো না। আচ্ছা। তোরা লাগে, তোরা লাগে, তোর পেটে যখন ঢুকাই দিব, আমি এই, এই, পুলিশের কাছে যাইব না, এই বিচার আমি কেস করব। তোমার নানির হাইয়া নাই গো আবার, হাইয়া ওগুলো এরা নিতে পারে, দুয়া একলা দিলে একবার। তোমার আমি গুষ্টির হাই লাগে, ও দুইটা। গোলামর গোলাম, তোর সংসারও ঝাঁটা, তোর কপালও ঝাঁটা। তোর লাগিও দুই ফুয়ায় আমারে কুদাইয়া গেল গিয়া। গোলামর গোলাম। এরাই নি। মাইলে না ওরা ভালো হয়ে যায়। না, হাও না, করতে লাগে, লাগে, লাগে। তুই বললি, তুই বাড়ি, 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 বাড়ি। বাম্পার দেওয়া, আরো একটু যদি তুই দিতে, হ্যাঁ। বেটার চাক্কা একবারে পাংচার হয়ে গেল। আমি তো দিছি, এর বাদে তো আমি চাইরাম, বেটার লাগে না, মানে চোখ মুখ মানে হুরু হয়ে যায়, কিতা করতো কিতা না, আর কয়লা দেখছি খাবে। আগে তো বুঝছে না বেটা, ও অখন টের পাইবো, বুঝছস? ও যদি ঠিক হয়, আর ফুড়ি ঠিক করে, তে করছে, তাইলে কিন্তু তার কপালও খারাপই আছে, যেলা কইলাম। আচ্ছা রে বাবা, এই অখন তার মাথা গরম করিস না, বুঝছস? সারা জীবনও তো মাথা গরম করি করি আইলা, অখন একবার শান্তি হোক। বর্তমান নানি অইলো গিয়া শক্তের বক্ত আর নরমর জম। যত নরম থাকবায় জম অইবো, আর একটু শক্ত দেখবায় না, সবটা ঠিক অইবো। হুনো, অত গরম দেখাইও না, ফুড়ি কিন্তু বাপর লাখান নায় ও। ফুড়ি কিন্তু বাপ থাকি আলাদা, হাত বাগড়ে ছিড়িয়া খাওয়ার ক্ষমতা তাইর আছে। আমার লগে যেতা করে দেখছো না নি, চায় আমারে একবারে রুকি লাইতো, কিন্তু পারে না। কুদামর লগে একজোড়া শান্তি হয়, নাইলে কুন দিনও তাই আমারেও ধরি দিল নে। হাসাইলায় রে গো আপা, এমন এক কথা কইলায়। তাই তো যেতা করে সবতা তুমার লগে করে, আর ও দুন্দা যে দিদার ওগুর লগে করে। তাই যেতা করের, ইতা যদি আমি আমার মইনুদ্দিনর টাইন কই, আর মইনুদ্দিনরে যদি তাইর পিছনে লাগাইলাই, তে তাইরে আর টুকাইয়াও মিলতো না। হুন রে বা, খানোকা মইনুদ্দিনরে হুনাইস না, বুঝছস নি? তার মাথা গরম, হে পাগলামি ছাগলামি করিয়া কুন ঘটনা ঘটাইবো, ইতে বিপরীত আইবো। শান্তিয়ে আছি, সোনা বাইনু, শান্তিতে থাকি দে, অশান্তি সৃষ্টি করিস না। ওগো, শান্তি কে না চায়? আমরাও তো শান্তি চাইরাম, কিন্তু তারা চার নি শান্তি? তারা তো শান্তি চার না। আর যেমন কুকুর তেমন মুকুর। অইছে রে বা। যদি আমি বাধ্য অই মইনুদ্দিনরে হুনাইতে, তাইলে তারা কেউ কিন্তু রেহাই পাইতো না, মনে রাখবে। আচ্ছা, সোনা বাইনু, তোর মাথা থাকি ইতা অখন হরা, আয়, অখন রাইনছি উনছি না, দুনিয়ার কাম কাজ ঘরো মাথা থাকি হরাইতাম, না নি? ওই, ইতা মাথা থাকি হরাইবার জিনিস, না নি? আয়, রান্দিয়া খাই দে, আয়। আর আছে নি তা ছুরি? কান্দো না, কান্দো না, লইয়া দিব। কান্দো না। ছুরি দি আর আমি কিতা করতাম? ছুরি দি কিতা করতাম? তোমার আমি গুষ্টি আইয়া আমারে কি বেইজ্জতটা করিয়া গেল? আমার ছুরি কুন্তা ভাঙ্গাইয়া লইলো, আমি ছুরি দি আর কিতা করতাম? দূর, তোমারে মারছে নি? তুমি যে বাটে কান্দরায় বুঝা যায় তারা তোমারে একটু পিটিয়া গেছে। মারলে না তুমি। আর ছুরি? প্লাস্টিকর ছুরি। এর চেয়ে ভালা ছুরি আমি তোমারে লইয়া দিব। কান্দো না, এই যে বাটে কান্দরায় নাই। আব্বায় যদি লইয়া দেখো তুমি ইলা কান্দরায়, মনে করবা আমি মারছি। মাথা না আমারে তুমি ইজ্জত করাই। হুরু ভাইয়াইন রাগ উঠছে, বইনর পাগলি অইয়া মাতিছে এক কথা। গেছে কি? মারছে তো না, তে কান্দিরায় কেনে? ও, তার মানে তুমি ইতার পক্ষ লইবায়, লইবায়। তুমি কইরায় কিতা আমারে মারছে নি? আমারে যে কুদাইয়া আইলো, মারা থাকি কম রাখলো নি? তুমি ইতারে সব সময় নির্দোষ বানাও, নির্দোষ তুমি বানাইবায়ও। ইতার পক্ষ সারা জীবন লইবায়, আমার পক্ষ জীবনে লইও না তুমি। আচ্ছা, আচ্ছা, যাও, যাও, যাও। তোমার কুনু দোষ নাই। ও বউ, আমার লক্ষ্মী বউ, তুমি আর বাদে কান্দো না, তুমি হাতো, সব দোষ আমার হালাইন তো। আর দিন যদি হালাইন নাই, নাই, সিংলা লইয়া টান টান এমন বাড়ি দিমু, তোমার সামনে দেখবা না, কিতা বেটাগিরি দেখাই। কই খাম্মাই কিলা একা শরম নাই নি? হুরু ভাইয়াইন তো আইছে যাও কি দাম দেখাই। তোমার কুনু দোষ নাই তো, সব দোষ তারার। এবলা খুশি তো? ও, যে সুন্দর করি কইরা, যে কুন্তারে তুমি মারবা, তুমি যদি মারার বেটা অইতায় না নি, তো যে কুদাইয়া গেল তোমারে আর আমারে, ওর সময় মারলায় নে। তুমি তোমার হালাইন্তরে কুনুদিনও মারতায় না, ইখান আমি ভালা করি জানি। আর ইতারে যে তুমি ডরাইয়া চলো, ইখানও আমি বুঝি। কুটি কুটি দুইটা ফুয়া, তানরে কুদাই গেল, আমারে কুদাই গেল, হাত পর্যন্ত দেওয়ার কুনু ক্ষমতা ই বেটার নাই। ছি, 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 দূর, ছি। হুরু ভাইয়াইন বে। ইয়া আল্লাহ, তারা পরে জামাই আমি। ইতা তুমি মিছা কইতা পারো নি। হালা তুমি হুরিতা মিছা কইনি যায় নি। কই যদি ঢং করছি তো কিতা করতায়? ও মাই গড, জানি। এর বাদে আর আমি ফিটিলি। দুষ তারার তো সবটি। তারা যে লা কিসকা, তা হবিস। ইতার পক্ষ সারা জীবন লইয়া আইছো, লইয়া যাইবায়। আমারে টেকাত পইড়া বিয়া করছিলা, টেকা উদ্ধার করিয়া যাইরায়। আমি সবতা বুঝি। না গো, টেকা উদ্ধার কিলা অইলাম গো, তোমারে 3 দিন দিয়ার গো, ইয়া আল্লাহ, তিনটা দিন তোমারে দিয়া। তুমি আর বাদে আমার খুশি নাই নি। তুমি নিশ্চিত থাকো, আর যে দিন যেবলা যে সময় নাই নি, ইয়া, তোমার উপরে হাত মারি দিব নাই নি। ও মাই, আমার চুল। এ, বাঙ্গাটা ভাঙছি। তোর বাঙ্গাটা আত রইছে। ওলা মানে বটা ভাঙ্গা যাইছে, ওলা মেটাল ভাঙলি, গোটা ভাঙলি ধরিয়া ওরে। আচ্ছা, বাদ দাও। রাগ গুসা সবতা মাটির তলে দাফন দিলাইলাম। আজকে কিতা পিকনিকো না গেলে হয় না? আব্বা যাউক্কা গি নানা বাড়ি। থাকি যাও। কি এক আদব। ও গিরি ফিরি ও কত। আচ্ছা, তোমার আর থাকি যাও শব্দটা, ইগুলা মুখ থেকে যায় না? থাকি যাইও না, থাকবায় নে কালকে। ইখান তো মুখে দিয়া তোমার আয় না? আব্বারে যদি আমি বুঝাই লিলাম, আব্বারে যদি আমি মানাই লিলাম, তে তুমি কেনে ই আপত্তিটা দিরায় আমারে কও চাই? আমি তো থাকমু রে, মাইলে নেউরি, একদিন দুই দিন না, তিনটা দিন থাকমু তোমার খান্দা কাছে। এর বাদে আমার কথা রক্ষা করতে দেও তুমি, তোমার দোয়াই আল্লাহর। যাইতায় হও না নি? হ্যাঁ। থাকতায় নাই? থাকমু তো, 3 দিন থাকমু। ইগুন তো আমার পাওনা 3 দিন। একটা দিন থাকতে চাও না। থাকমু তো। তোমার পর্দা ফাটি যাইবো মাইলে নেউরা। এই গো, আমার মায়া আছে দেখা যায় আমার বউ। যাও, যাও গি। আচ্ছা, তুমি রাগ করো না, তুমি আমার তা আসো। ইবায় দিয়া আর আইও না। ও পূর্বে দি থাকিও, পশ্চিমে দিয়া আর আইবায় কইলাম। এল্লা পারে না। তোমার জামাই ইসলামী শরীয়ত মোতাবেক তিনবার কবুল কইয়া তোমার আমি বউ বানাই। যাও গি, যাও, যাও। বিদায় হও। চোখের সামনে থাকি হরো। সুন্দর করে কইরায় নি? না বেজারিয়া কইরায়? ইয়া আল্লাহ, খালি। ওর বুঝছো, তোমার ভালো হইছে। একটা কথা আসলে আসো, যে দুই নাও চড়ে উপরে তুইয়া মরে। দুই বিয়াটা করেও আমার আসলে সম্পূর্ণ শুনেছি। ও বাবা রে। ও তারেক রে, মইনুদ্দিন গেছে নি বে? কয়বর গুদাত গেছে নি? অ্যানাউন্স করছে নি? ওই মইনুদ্দিনরে পাঠাইছি, মানুষ লাগাইয়া তুই। ও বাবা, কিতা অইলো রে? আব্বা গো, আমরার ইগু ডাকাতি অইলো গো আব্বা। তুই আর মাতিস না গো বইন, তোর কারণে আইজ তাইন দুনিয়া ছাড়িয়া গেছইন। আমি কিতা চাইছলাম নি গো আব্বা, তাইন আমরারে ছাড়িয়া যাইতা গো তুই আব্বা। যদি মিলিমিশি থাকতে গো বইন, তে তো আইজ এ দুর্ঘটনা ঘটতো না। আমি তুমারে কথা দিলাম, আমি মিলিমিশি থাকমু, তাইনরে কইতা আব্বা। ও বলে, মিলা থাকিয়া কিতা করতে? অখন আর চাইলেও কিতা তাইনরে দুনিয়াত ফিরাইয়া আনতে পারবে নি গো? ও আল্লাহ গো। অখন আয়, আয় কেনে মারতে গো? তুই থাকতে চিনছস না গো, তোর কথা। আমি চাইছি না গো আব্বা, কুনুদিন তাইন ইলা আমরারে ছাড়িয়া যাইতা গো। আরে বাবা আমার, ইলা যদি যাইবায় গি জানতাম রে বাবা, আত্মা যদি তোমার কিতা অইলো রে বাবা। দুলাভাই, ইলা হুট করি যাইবায় গি কল্পনা করতাম পারছি না। কত অন্যায় করছি, কত অবিচার করছি, মাফ চাওয়ার সুযোগটা পর্যন্ত দিয়া গেলায় না। ও বাবা, কর। ইলা বইলে তো অইতো নায় রে বা। আমরা যাও ভাই, দেখি কয়বর কতখান কুদো অইলো। দেখি এই জন্য গিয়ারি। ইলা রাখলে তো আর অইতো নায় রে বা। মাটি তো দেওয়া লাগবো সন্ধ্যার আগে। উঠো রে বা। কথা লই। ও ভাই সাহেব, ইখান আবাদি যাও গিয়া দেখো কবর উপর কুদো অইছে। ওরে বাবা, তুমি বইও। তুই থাকিস না, বুঝছস? তাহলে আমার উঠে যাও বাবা, উঠে যাও বাবা, উঠে যাও। আপনারা উঠো রে বাবা, উঠো, উঠো, উঠো। নৌকা আপনারা কইলাম। বেটা বাদি জানে, দুই নৌকা চড়তে দেন না জানো। ও দুই নৌকা চড়িয়া, ও বুয়াটার কি অবস্থা অইছে? নিজে নিজে আত্মহত্যা করছে। ও তার